will be able to get better results and day. So this is the context. Pura ekurana anduvaat kulte madhyana me dok time lo 1 hour. So last week atmanti convert. So conscious midi part lo aim pending unu koi ni ekla chiyali. Adi chiy pote we are for. Why? Because your department you are taking MPDO chestaru. You have to take that responsibility. You have to know what is the benchmark for you regarding that particular services. Then only we can move ahead. So this is the context. It's a not lengthy meeting, not lengthy review, because we have been doing. Sir, first of all, which one is the hospital prepared? There are the COVID number of positive cases, but still number of cases has gone up. This process has there for different activities. You think that way and see that whether you will only mana government departments of any nodal officers they could not. Next week only Yagranga Jantuni. So alternate week Yagranga Jantuni. Then in meeting lo, in nodal officer to Pardu, inka vector bondi ya saman inchi uda review start ayne, season uda vastu ne. Hamar area mainly chikungunya and anti cases vastai, urban area lo kone specific kone pockets lo manaku dengue uda vastai. మనకు మైనింగ్ ఏరియా ఉన్నాయి, అటువంటి ఏరియాలో ఎక్కువ మీకు వెక్టర్ బౌండరీ వస్తాయి. సో అవి కూడా మాట్లాడతాము. దెన్ మండే ఆ రోజు మున్సిపల్ కమిషనర్స్ ఎంపీడిఓ యుఎన్పిఆర్డి ఇక్కడ డిబిఓ గారు ఉంటే డిబిఓ ఈ నాట్ వన్ ఆఫ్ ద నోడల్ ఆఫీసర్స్ డిబిఓ నాట్ హ్యాపెన్. సో ఎనీవే నెక్స్ట్ వీక్ నుంచి పెట్టుకోండి. సో ఆల్టర్నేట్ వీక్లో ఓన్లీ హాస్పిటల్ మేనేజ్మెంట్ యాడ్ అవుతుంది, విల్ రిమైన్ ద సేమ్, అదర్ మెంబర్స్ ఓన్లీ విల్ బి యాడ్. And then the panchayat DPO will because health matter ka kavati, gram panchayat health badanta panchayat kavati DPO kuda undali. So aa vidhanga chestuntamu. And idro ekko em discussion undadu, mee nodal officer variki mee preparedness cheppali, because cases tagiledu. We are under the impression that cases tagipoyinayi atla em ledu, positivity tagipoyinayi atla em ledu. Cases unnai everywhere, it is there. Because you find, ఇప్పుడు వచ్చే అక్కడ తల్లూరు బిఎస్సీ నుంచి వస్తున్నాను, అక్కడ కూడా 160 ఇయర్స్ ఓల్డ్ లేడీ ఇస్ ఇన్ఫెక్టెడ్. ఎక్కడి నుంచి వచ్చింది, ఎట్లా వచ్చింది చెప్పలేక పరిస్థితిలో ఉన్నారు డాక్టర్. సో వీ డోంట్ నో వేర్ ఫ్రమ్ ద ఇన్ఫెక్షన్ ఈజ్ కమింగ్. సో ఫస్ట్ అండ్ ఫార్మోస్ట్ మీ అందరూ కూడా అలర్ట్గా ఉండాలి. మీ డిపార్ట్మెంట్, మీ ఆఫీస్ పనిచేసే సిబ్బందులు అందరూ కూడా, మై రిక్వెస్ట్, ఎప్పుడు కూడా As and when you come out of your house, try to wear a mask, no compromise, because once you are safe, we are safe, we can take care of the citizen. That is important. Ni chedrastha ante mandal division astha office lo kuda mana office lo edaithe undo, no mask, no work, ee anni kuda meeru follow cheyalani. So em compromise ledu, manu chustunnam kada evaraina meeting lo casual ga, we are casual, we should not have more than 3 people, we should wear mask. We should set the example, that's all. So then your personal safety is also important. Vaccination ayipoyindi, maaku positive vachindi, recover ayipoyinaamu. All are myths. These are myths. All people are getting infection. There are mortality among those kind of people. So let us then COVID mutation kuda avuta undi. Nobody knows where is what's happening, where all what's happening. Ee school pillarki infection vachayi. So we are really at very delicate stage. So ee mind lo undipovalani cheppi ilanti meeting jarugutundi. Monday, every Monday tele video conference lo maatladtamu, ikkada ee meeting lo maatladtamu. Ee department sambandham lekunda andru health lo chestunnaru. So it's not like medical and health card. I review medical health department lesser than we review our like whole district health lo. Ippudu kuda velthe MPDO tahsildar UNPRD ముగ్గురు ఉన్నారు, పోలీస్ ఎంయూ ఉన్నారు, ఎస్ఐ ఉన్నారు, దెన్ యూ హ్యాడ్ ది మెడికల్ హెల్త్, దట్ బిగన్ ద టీమ్. సో హెల్త్ మేనేజ్మెంట్ ఇన్ ద ఫీల్డ్ టుడే, వన్ మెడికల్ ఆఫీసర్ దర్ 5 అదర్ డిపార్ట్మెంట్ పీపుల్ ఇన్ ద మండల్ దగ్గర. సో ఆ స్టేజ్లో ఉన్నాము, విల్ కంటిన్యూ దిస్ అండ్ లెట్ అస్ బి అలర్ట్. స్టిల్ వీఆర్ రిపోర్టింగ్ 4th, 5th హైయెస్ట్ ఇన్ ద డిస్ట్రిక్ట్. మనకు అర్బన్ జనాభా తక్కువ ఉన్నా కానీ వీఆర్ రిపోర్టింగ్ హై నెంబర్ ఆఫ్ కేసెస్. Maybe more in migration, out of migration. That is one prime reason. But still, we have lot of work to do. And nodal officers, where you are, nodal officer means you are there to assist the government.
You are that senior officer, you have been given because of your experience, your seniority, your commitment, you have been given that responsibility. You should not think that we should escape out of it. There are Karnam Chetri, Iri Chiyandi, Mam Exemption Ivandi. It's a very serious, responsible work. You should feel privileged and honored to serve for this medical and health purposes. So this context is very clear and మీరు మీటింగ్ పెట్టకపోయినా మీరు చేస్తూ ఉండాలి. లైక్ వ్యాక్సినేషన్ ఉంది, ఒక మెసేజ్ పెడితే గ్రూప్ లో యూ షుడ్ టేక్ దట్ లీడర్షిప్. ఓకే, వ్యాక్సినేషన్ నేనేం చెప్తున్నానంటే 50% ఇందులో నా ఎడిషన్, 50% అంటే డిస్ట్రిక్ట్ లెవెల్, 50% ఇది గవర్నమెంట్ ఇన్స్ట్రక్షన్ ఉంది. లైక్ వ్యాక్సినేషన్ జరుగు ఎవ్రీవేర్, ఈ సచివాలయం ఇన్ ది స్టేట్ విల్ హ్యాపెన్. నా దేర్ విల్ పర్ఫార్మెన్స్ వాట్ ఎవర్ నో లైక్ బెంచ్ మార్క్ కదా, ఎక్కడ ఏ జిల్లాలో ఏం చేస్తున్నారు, ఏ మండలంలో ఏం చేస్తున్నారు, ఏ డిపార్ట్మెంట్ ఎలా చేస్తున్నాయి అని వస్తాయి కదా. సో టాస్క్ కంప్లీట్ చేసాం సార్, 11 టాస్క్ మనకి ఇప్పుడు పెండింగ్ ఉన్నాయి సార్. దీంట్లో ప్రధానంగా పిఎస్ఏ ప్లాంట్స్ ఒక 7 మనకి పెండింగ్ ఉన్నాయి సార్. రిమైనింగ్ ఐసీయూ బెడ్స్ కన్వర్షన్, డీటెయిల్ సిలిండర్స్, తర్వాత పీడియాట్రిషియన్ స్టాఫ్. సో ఎక్సెప్ట్ 11 ఆల్ టాస్క్ ఆర్ బీయింగ్ కంప్లీటెడ్ ఇన్ ద పోర్టల్ ఆల్సో. ఎస్ సార్, మా స్టాఫ్ తోటి ఒక కోఆర్డినేటర్ టీం పెట్టి ఫోన్ చేస్తున్నాను సార్, రిటర్న్ గా వద్దకి దీవేరిపోయి ఫోన్ కరెక్ట్ కూడా చెప్పిస్తున్నాను. నౌ వాట్ యు హావ్ టు డు, యు అలర్ట్ ఆల్ ద వాట్ ఎవర్ రీజన్, సో దే ఆర్ సపోజ్ టు డు సర్టన్ థింగ్స్. సో దట్ కన్వర్జెన్స్ అండర్స్టాండింగ్, యు పోజ్ దట్ క్వశ్చన్, 3-5 క్వశ్చన్. సో దే ఇఫ్ దే కమ్ ప్రిపేర్డ్ నౌ, దట్ విల్ హెల్ప్ us ఎనీ టైం, ఆఫ్టర్ అ మంత్, ఆఫ్టర్ 3 మంత్స్, ఆఫ్టర్ 1 వీక్, బికాజ్ వి ఆర్ నౌ కంప్లీటింగ్ టాస్క్. Yes sir, ఎక్సెప్ట్ 11 అన్ని పూర్తి చేసుకున్నాం, పూర్తి చేసుకున్నాం. నౌ ప్రిపేర్డ్నెస్ చెక్ చేయాలి, 50% పేడ్ ఇస్తారా, 70% పేడ్ ఇస్తారా, ఎన్ని ఇచ్చారు, ఎప్పుడు ఎన్ని పోతున్నారు, ఎన్ని పేషెంట్ లోడ్ ఎంత అక్కడ సాధ్యమవుతుంది. హాస్పిటల్ వైజ్ డేటా సార్, మన మొత్తం 3000 చేసి 5-6 పాయింట్లో ఆల్ హాస్పిటల్ కి పంపించండి. ఓకే, లెట్ దెం గో త్రూ ఇట్, లెట్ దెం కమ్ ప్రిపేర్డ్ విత్ స్ట్రేట్ ఫార్వర్డ్ చెక్ లిస్ట్ లాగా. 5-6 పాయింట్ వాళ్ళు కేసు వస్తే ఏం చేస్తారు, వెదర్ దే ఆర్ ప్రిపేర్డ్, దే ఆర్ గోయింగ్ అరౌండ్ జనరల్ థింగ్ ఓన్లీ. ఏమవుతుంది, న్యూ సంథింగ్ న్యూ లేకపోయిన కదా, అదర్వైజ్ వాళ్ళు మీటింగ్ లో వస్తారు వెళ్ళిపోతారు. ఆల్రెడీ 40 వాళ్ళందరూ కూడా హెల్ప్ డెస్క్ ఎలా మేనేజ్ చేయాలి, హెల్ప్ డెస్క్ నెంబర్ ఉంటుంది సార్, ఆ నెంబర్ ఫోన్ చేసి ఎవరైతే అడ్మిషన్ కోసం అడిగారు వాళ్ళందరూ కూడా అడ్మిషన్ ఇప్పించే బాధ్యత మన మీద ఉంటుంది. మన దగ్గర ఖాళీ లేకపోతే పక్క హాస్పిటల్ ఎక్కడైతే ఖాళీ ఉందో అక్కడ పంపించాల్సిన బాధ్యత ఇంజనీర్స్ అండ్ వాళ్ళ లాస్ట్ మీద ఉంది సార్. నెక్స్ట్ మిగతా టాస్క్ అన్ని కూడా మనం ఈ రీటైల్ సిలిండర్స్ ఒక 158 ఇంకా సమకూర్చాలి సార్. అదేవిధంగా కాన్సన్ట్రేటర్స్ ఒక 400 ఇంకా పెండింగ్ ఉన్నాయి సార్, అవి త్వరలో వస్తాయి సార్. మన దగ్గర గవర్నమెంట్ లో ఉన్నాయి సార్, ప్రైవేట్ లో కొంచెం ప్రాబ్లం సార్, దాన్ని కూడా పూల్ చేస్తారు. రెండవది యూజ్ ఫ్యూ బెడ్స్ అర్థమైంది కదా, పిఎస్ఐ ప్లాంట్ దగ్గర నుంచి రీటైల్ సిలిండర్ వరకు అన్ని కూడా రెడీనెస్ ఆఫ్ దట్ ఎక్విప్మెంట్ ఒక డ్రిల్ లాగా చేసుకుంటాం.